정신은 아닌가요? 허수 좀 부렸어 지금. 와 이길 줄 몰랐다. 공철식으로 이겨라. 이번 뱀뱀 계속 트름 해도 되나요? 방송 중인데. 트름 괜찮나요? 계속. 네, 재범이 형 뭐 하고 있죠? 재범이 형 지금 밥 먹고 있어요. 밥 먹고 랬떡빵 라면. 뭐 하는 거야 지금? 뭐 했어? 내 옆에서 트림했어. 아니, 냄새 야 냄새 장난 아니야? 밥 먹었잖아. 죄송한데 이렇게 이런 상관없어. 이거 아예 깨끗하지. 뭐 이렇게 다 흘렸냐? 이거 뱀뱀 씨 이거 다음은 마크 씨가 씨. 하지 마. 예. 저 트름 해야 돼. 준비되셨어요? 뒤에서요. 준비됐어. 이봐요. 진짜 오바야. 솔직히 사과해. 우리끼리 뭐 어때? 죽었지? 죽었어? 아니 안 죽었어 안 죽었어 살아- 있어 살아있어. 오, 야. 근데 혹 미안해. 진짜 들어와. 아 진짜. 혹하게 해. 안 들리나? 찍고 있어. 진짜 잘. Hey, 아가새, do you want pineapple? 이거 알아요. 죄송합니다. 저희 아이돌입니다. 아이돌이 트림하는 그 생방송 현장을 여러분들이 보고 계십니다. 앉으세요. 앉으시고 한 사람씩. 미안한데 못 참았어. 능력이 없어. 트림했어. 트림했어? 능력이 없어. 트림했어. 트림했어? 아까 봐봐. 120이야. 이름. 그러니까 네가 부르는 나의 이름이니까. 누가 하신 거예요? 이겼지? 너가 트림한 거야? 산수유 너가 다 갖고 가. 너가 1등이야. 고마워. 120.